జబ్బొకరికి బాధ పక్కవారికి. ఈ పొడుపు కథ విప్పండి మీరు. ఏంటోనని ఆలోచిస్తున్నారా? మన వల్ల మన కుటుంబ సభ్యులకి తోటివారికి నిద్ర లేకుండా ఒక జబ్బు చేస్తూ ఉంటుంది. కానీ బాధ మనకేముండదు ఆ జబ్బు వల్ల. మన ఇంట్లో వాళ్ళకి మాత్రం సుఖాన్నివ్వదు, నిద్ర పోగొడుతుంది. ఆ జబ్బే గురక జబ్బు. బాధ మనకు లేదు కాబట్టి అంత శ్రద్ధ పెట్టము. మరి ఇంట్లో వారికి బాధ ఎక్కువ ఉన్నా మనం పెద్ద పట్టించుకోము. మనకంటే తోటివారికి బాధ కలుగుతున్నప్పుడు దాని పట్ల అన్నిటికంటే ఫస్ట్ శ్రద్ధ పెట్టాలి. గొరక తగ్గించుకోవటానికి సాయంకాల పూట 6 గంటలకల్లా ఎర్లీ డిన్నర్లో ఫ్రూట్స్, డ్రై ఫ్రూట్స్, సలాడ్స్ ఇలాంటివి తినేసి రోజు 2 పూట్ల ప్రాణాయామం చేయండి. గొరక నుంచి త్వరగా విముక్తి కలిగి కుటుంబ సభ్యులకి చక్కటి గాఢ నిద్రనిచ్చే అవకాశం మీ ద్వారా కలుగుతుంది.